語字真趣味，鄉親啊，原來癮頭台語按呢寫癮頭，華語的傻嫩嫩傻瓜，台語就是癮頭。啊，這癮頭用佇咧無仝的所在，意思嘛無啥仝款。像講，人查囡仔共暗示誠久啊，伊猶無感覺，真正是戇癮頭。啊，你哦，真正是坎坎癮頭癮頭，這種刣頭的生理，你也敢做？啊，上古有一句俗語講：一日剃頭，三日緣投，這就無影咧。人哦，若拄去剃頭剃了，看起來攏嘛癮頭癮頭。所以尾仔就閣有人講：一日剃頭，三日癮頭。啊，有時陣講人癮頭，嘛是咧表示咱內心的毋甘。你若遮癮頭咧，按呢做甲流汗，予人嫌甲流爛，猶閣無求回報，一直咧做。啊，若講著這字癮，猶閣有直接講的袂癮。伊彼個人愛跋筊，閣欲食毋討趁，叫我借錢予伊，我才袂癮咧。今仔日的台語字袂癮，癮頭實在誠趣味。